สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นของมื้อนี้วันพุธที่ 20 เนาะพี่น้อง เห็นอยู่นี่วันที่ 19 ประวัติของ อ.ปอยเปต เป็นของมื้อคืนค่ะพี่น้อง วันที่ 19 เอา มีไผได้ไผหมานนำ อ.ปอยเปต บ่ค่ะ ลาวพัฒนาออก 470 04 ล่างของ อ.ปอยเปต เข้าไปเต็มๆ ตรงๆ ค่ะพี่น้อง วิ่งรูดเข้าไปตัวหนึ่ง 04 ล่าง แบบบ่ต้องได้กลับ ไผได้ก็ดีใจนำเนาะค่ะ ไผได้นำ อ.ปอยเปต มาตามต่อ สองงวดก็เข้างวดหนึ่งค่ะ เจ๊ตาให้เบิ่งประวัติของ อ.ปอยเปต สองงวดเนาะ ประวัติของแต่ละเซียน เจ๊ตาให้เบิ่งสองงวด อ.ปอยเปต ค่ะ ลาวพัฒนา มื้อนี้เป็นวันที่ 20 มาตามต่อ ไผยังบ่ทันได้ทันหมานนำ อ.ปอยเปต เนาะพี่น้อง ไปต่อแก้มือใหม่มื้อแลงค่ะ กับ อ.ปอยเปต เอา วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 1 สองตัวสี่หางค่ะ 01 14 16 05 เบิ้ล 00 สามตัวค่ะ สองหาง 010 510 วิ่งรูดเด่น 0 รอง 1 เน้น 01 กับ 14 กับ 05 เน้นสามหางเด้อค่ะ ของ อ.ปอยเปต สามตัวเพิ่นก็เด่นเน้นหมดค่ะ 010 510 ค่ะ เอา ไผจะต่อกับเพิ่นมื้อแลงพิจารณาครับ เอฟซีพี่น้อง ผู้ใดตาม อ.ปอยเปต อยู่เนาะ ของเพิ่นเดินค่ะ มาตรงๆ ยังบ่ทันได้ทันหมานไปต่อกับเพิ่น กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้จะมีอยู่เจ็ดเซียนดังคือเก่าค่ะ เจ็ดเซียนดัง จะมี อ.ปอยเปต ลุงทรง บ่าวไทบ้าน บ่าวไทบ้าน เซียนอุบล มาดามคำนวณ ดาดาพารวย ล็อกเทียนทะเล เจ็ดเซียนดังค่ะ อ่านชื่อไปแล้วเนาะพี่น้อง อันบางคนอาจจะสงสัยหน้าปกอยู่ เจ๊ตาลงไปแต่รูปเนาะพี่น้อง อาจจะมีชื่อของผู้หนึ่งหรือสองคน แต่ว่ารูปลงไปให้อยู่ครบ ถึงบ่ครบ บ่มีล็อกเทียนทะเลค่ะ เพราะเพิ่นบ่ให้รูปมา อันเอฟซีเนาะ เอฟซีของแต่ละเซียนก็สิจำบ่ได้ เพราะว่าอันเขียนชื่อยาวๆ นะคะพี่น้อง เพิ่นบ่ให้เขียน เขียนลงบ่ได้หน้าปก ชื่อยาวเกินไป นี่คือสาเหตุว่าเป็นหยัง พี่น้องอาจจะว่า เอ้า คือเห็นแต่รูป คือบ่มีชื่อกำกับเนาะ คือยกตัวอย่างของมาดามคำนวณนี่แม่นบ่ อาจจะมีแต่รูปเพิ่นกับเซียนอุบล แล้วก็ดาดาพารวยเนาะค่ะ บ่าวไทบ้านเนาะ เพราะว่าเฮาเขียนหลายบ่ได้ เพิ่นบ่ให้เขียนค่ะพี่น้อง เจ๊ตาก็เลยมาแจ้งให้ทราบ ก็เลยมาบอกว่าเจ๊ตาคือบ่เขียนชื่อเซียนล่ะ อันเขียนหลายบ่ได้ค่ะพี่น้อง เพิ่นบ่ให้เขียน เพิ่นบ่ให้เขียน ชื่อยาวเกินไปว่าซั่น เอา จำเอาเนาะพี่น้องเนาะ ไผอยู่ในหัวใจจำได้ทุกคนล่ะเนาะ เชื่อว่าเอฟซีของแต่ละคนเนาะพี่น้อง จำกันได้หมด มาไปต่อค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ แล้วก็กราบขอบบุญขอบคุณหลายๆ เซียนคือกัน แล้วก็เอฟซีเนาะค่ะ เอฟซีมาติดตามทางช่องของเจ๊ตา กราบขอบบุญขอบคุณหลายๆ ค่ะ ลุงทรงค่ะ ของลุงทรงวันที่ 19 ลาวพัฒนา เป็นของมื้อคืนของลุงทรงหลุดไปเนาะค่ะ 470 สามตัวบน 04 ล่าง ของเพิ่นหลุดไปก็บ่เป็นหยังค่ะ ให้กำลังแรงใจกันคือเก่า วันที่ 18 เพิ่นก็เข้าสามตัวตรงเนาะ ของลุงทรงนี่ก็สองงวดเข้างวดหนึ่ง ของลุงทรงก็ถือว่าเดินอยู่เนาะพี่น้อง ก็ธรรมดาเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดก็เป็นเรื่องธรรมดา ให้กำลังใจ ให้กำลังใจคือเก่าค่ะ ลาออกปั๊บเพิ่นส่งมาให้ กราบขอบบุญขอบคุณหลายๆ ค่ะ สำหรับแนวทางของลุงทรงเนาะค่ะ เอามาตามต่อมื้อแลงค่ะ วันที่ 20 ลุงทรงลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 2 กับ 9 2 กับ 9 ทั้งบนทั้งล่างเด้อพี่น้อง ทั้งบนทั้งล่าง เจ๊ตาบ่ได้เขียน แต่ปกติเพิ่นจะมีทั้งบนทั้งล่าง วิ่งรูดของเพิ่น 2 9 ค่ะ 2 กับ 9 สองตัวหกหาง 52 82 12 89 19 49 ค่ะ เลขติดของเพิ่นมีสี่ตัวเด้อค่ะ ของลุงทรง 4 กับ 8 กับ 1 กับ 5 ค่ะ กันเพิ่นกัน 42 กับ 59 ค่ะ เลขกันของลุงทรง สามตัวเพิ่นให้มา สามตัวเพิ่นให้มา 452 กับ 589 419 ค่ะ สามหาง สามหาง พิจารณาเอา มักหางใดเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่าน พิจารณาเอาของลุงทรงค่ะ เอฟซีลุงทรงผู้รอคอยตามต่อ มื้อแลงแก้มือใหม่เนาะ กับลุงทรงค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ ที่ให้แนวทางมาเนาะค่ะ มาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ บ่าวไทบ้านค่ะพี่น้อง บ่าวไทบ้าน บ่าวไทบ้านของเพิ่นหลุดไปเนาะ วันที่ 10 นะ เขาเด่นตัวเดียวคือ 0 ค่ะ สองตัวหนึ่งตัว วิ่งรูดหลุดไป บ่เป็นหยังเนาะพี่น้อง วันที่ 18 เพิ่นเข้าไป 33 เนาะ กลับมาอยู่ค่ะ กลับมาหลุดวันที่ 19 เอามาตามต่อไปใหม่ค่ะ กับบ่าวไทบ้าน กราบขอบบุญขอบคุณบ่าวไทบ้านหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ งวดนี้เพิ่นให้มาค่ะ วิ่ง 1 ตัวเดียว สองตัวหกหางค่ะ 15 16 17 18 19 แล้วก็ 10 เบิ้ลของเพิ่น 11 66 เลขเด่นเพิ่น 8 9 0 1 2 ค่ะ วิ่งรูดกับตัวเดียวเนาะพี่น้อง เอาพิจารณาสายวิ่งสายรูด เน้นค่ะ 16 กับ 10 ไผจะตามต่อกับเพิ่น บ่าวไทบ้าน แคปหน้าจอค่ะ แคปหน้าจอ แคปหน้าจอแล้วไปต่อค่ะ กราบขอบบุญขอบคุณบ่าวไทบ้านค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบพระคุณเป็นอย่างสูง ขอบพระคุณเป็นอย่างสูงค่ะ เซียนอุบลค่ะ เซียนอุบล เซียนอุบลนี่หลุดยากเนาะพี่น้อง บ่หลุดเด้อของเพิ่นสายวิ่งสายรูด วันที่ 19 ของเซียนอุบล 470 สองตัว 0 4 ล่าง ของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งค่ะ เซียนอุบล สองตัวมาหนึ่งตัวเนาะค่ะ ของเซียนอุบล เดินตลอดค่ะ วิ่งรูดเจ้าแม่ สายวิ่งสายรูดเนาะ ของเซียนอุบลคนโกค่ะ บ่หลุด มาตลอดพี่น้อง ไผมักวิ่งรูด ไผจะตามต่อ เอฟซีเซียนอุบล มาตามกันต่อไปใหม่กับเพิ่นมื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง เซียนอุบลคนโกให้มาค่ะพี่น้อง วิ่งรูด 9 กับ 7 สองตัวสี่หาง 98 95 71 73 เบิ้ล 66 44 สามตัวค่ะ 798 971 792 ค่ะ ไผจะตามต่อกับเซียนอุบล วิ่งรูดเพิ่นให้ 9 กับ 7 ค่ะ เน้น 98 กับ 73 สองตัวเน้น สามตัว 971 กับ 972 ค่ะ กราบขอบบุญขอบคุณเซียนอุบลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แคปหน้าจอแล้วไปต่อเนาะค่ะ เจ็ดเซียนดังไปไวจักหน่อยเนาะพี่น้อง ไปไวจักหน่อย มาดามคำนวณคนสวยรวยน้ำใจมาแล้วค่ะ ของเพิ่นหลุดไปวันที่ 19 เป็นมื้อคืนของมาดามคำนวณ ดารามาดามเนาะค่ะ ช่องใหม่เพิ่นหลุดไปค่ะพี่น้อง ของมาดามคำนวณหลุดไป วันที่ 18 เพิ่นเข้าอยู่ค่ะ มาตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัว สองงวดเนาะพี่น้อง หลุดไปสองตัว มาตามใหม่ไปต่อกับดารามาดาม มาดามคำนวณค่ะ สาวสวยรวยน้ำใจ เอฟซีผู้รอคอย เอฟซีผู้เพิ่นตามกันเนาะพี่น้อง เอฟซีเพิ่นล้นหลามค่ะ มาดามคำนวณ มาตามต่อไปใหม่มื้อแลง เอฟซีเพิ่นล้นหลาม เอฟซีเพิ่นหลายค่ะ มาดามคำนวณ ช่องของเพิ่นก็เป็นช่องใหญ่แล้วเนาะ เพิ่นมีช่องใหญ่แล้ว มาดามคำนวณค่ะ คนสวยรวยน้ำใจ วิ่งรูดมา เพิ่นให้ 1 กับ 3 ค่ะ สองตัวสี่หาง 71 73 91 93 เบิ้ล 11 กับ 33 ค่ะ สามตัวสามหาง 391 331 371 วิ่งรูดเด่นท่อกันค่ะ 1 กับ 3 สองตัวเน้น 71 กับ 91 ค่ะ สามตัวเน้น 391 371 ไผจะต่อกับมาดามคำนวณ คนสวยรวยน้ำใจก็ตามต่อ แคปหน้าจอค่ะ แคปหน้าจอไว้ต่อมื้อแลง แก้มือใหม่มื้อแลงค่ะพี่น้อง ออกทุกวันได้แก้มือใหม่เนาะ กราบขอบบุญขอบคุณดารามาดามเด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาดามคำนวณ คนสวยรวยน้ำใจเนาะ ดาดาพารวยค่ะ นี่กับคนสวยในช่อง มีแต่คนสวยเด้พี่น้องในช่องเจตา คนสวยกับคนหล่อเด้ สังเกตเบิ่งเด้อ ในรูป ในหน้าปก หน้าปกของเจตามีเอาโซ่เลยเด้ ปัดเจตาก็เอาของเพิ่นขึ้นมาเนาะ เอาขึ้นมา เพิ่นให้มาก็ต้องมาโซ่ ได้เห็นคนสวยคนหล่อไปนำกันกับแนวทางใหม่ๆเนาะ แนวทางเก่าหลุดไปก็หลุดแล้วหลุดเลยเนาะพี่น้อง หลุดเก่าหลุดไปใหม่มาแม่นบ่ ดาดาพารวย คนสวยในช่องของเพิ่นวิ่งเข้าไป 7 อยู่เด้อค่ะ วันที่ 19 470 3 ตัวบน 04 ล่าง ของดาดาพารวย คนสวยในช่องเข้าไป 7 ค่ะ วิ่งหลุด 2 ตัวมา 1 ตัวอยู่ค่ะ 2 งวด เจตาให้เบิ่งประวัติคนสวยรวย คนสวยในช่อง ดาดาพารวย มาแล้วค่ะ มื้อแลง 2 ทุ่มครึ่ง วันที่ 20 เนาะ มาไปตามต่อไปใหม่พี่น้อง แก้มือใหม่มื้อแลง กับคนสวยในช่อง วิ่งรูดค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 9 2 ตัวค่ะ สี่หาง 89 98 45 54 3 ตัวค่ะ 1 หาง 489 4 ตัวค่ะ 1 หาง 5489 วิ่งรูดเพิ่นเด่นทอกันเด้อค่ะ 8 กับ 9 เพิ่นเน้นให้ 89 ค่ะ กับ 45 ของเพิ่น 2 หางตลอดอยู่แล้วพี่น้อง เพิ่นกลับมาให้พร้อมเนาะ เพิ่นเน้น 3 ตัวนี่ก็หางเดียว 4 ตัวนี่ก็หางเดียวค่ะ ของดาดาพารวยคนสวยในช่อง สูตรของเพิ่นเป็นแบบนี้ตลอดมาเนาะพี่น้องเนาะ กราบขอบบุญขอบคุณคนสวยในช่องหลายๆค่ะ ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณหลายๆค่ะ ที่ให้แนวทางมาวางทางช่องของเจตาด้วยดีเสมอมา เอาล็อกเทียนทะเลนี่บ่มีรูปนำหมู่ สุดท้ายหมู่ แนวทางเพิ่นก็หลุดไป เจตาเป็นกำลังใจให้เด้อค่ะ กับ FC เพิ่นผู้ตามผู้รอคอยเนาะ ขอโทษขออภัยแนวทางเพิ่นบ่เดินบ่เข้าเนาะค่ะพี่น้อง วันที่ 19 470 3 ตัวบน 04 ล่าง หลุดไปค่ะ เทียนทะเล ล็อกเทียนทะเล 2 งวดค่ะ เจตาให้เบิ่ง เพิ่นก็เข้าไปวิ่งรูดงวดเดียวค่ะ เป็นกำลังแรงใจให้คือเก่า มาต่อมื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนากับล็อกเทียนทะเลเนาะค่ะ วิ่งรูดเพิ่นให้มา 10 ค่ะ 2 ตัว 4 หาง 19 10 06 05 เบิ้ล 11 กับ 00 3 ตัวของเพิ่นค่ะ 010 019 วิ่งรูดเด่นทอกันค่ะ 1 กับ 0 เน้น 19 กับ 10 ค่ะ 3 ตัวเน้น 010 หางเดียวค่ะ เพิ่นเน้นพี่น้อง เทียนทะเล ไผจะตามต่อ แคปหน้าจอค่ะ แคปไว้ ไปแก้มือใหม่มื้อแลงพี่น้อง แก้มือใหม่อะไรก็เกิดขึ้นได้เนาะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆค่ะ ที่ให้แนวทางมาวางทางช่องของเจตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ